네, 히브리 사전입니다. 히브리 단나, 한국말로 마을, 더 정확하게는 동네, 두레 뭐 이런 뜻이 되겠죠. 둔네, 타운스, 동네, 타운이란 말이 단나에서 왔습니다. 그죠? 딱 보입니다. 동네, 두레, 단나, 딱 바로 보입니다. 히브리 사전. 자, 여기 한번 쭉 이렇게 보시면 동네, 마을, 골, 동자에 내는 그냥 네이버후드, 타운, 로컬, 커뮤니티, 빌리지. 동네가 단나였습니다. 히브리 민족하고 이 한국이, 우리 코리아가 관계가 심상치 않습니다. 이게 이름 비슷한 단어가 너무 많습니다. 단나였습니다. 단나. 단나 동네.